비염 때문에 코가 막혀서 잠을 못 잘 때가 있으신가요? 그럼 조심하세요. 코 막힘 그냥 두면 얼굴도 못생겨지고 성격도 나빠져요. 머리가 맹해지면 집중력도 떨어지고 자주 코를 세게 풀면 얼굴 변형도 올 수 있어요. 코가 막혔을 때 무작정 코를 풀어버리면 코 안에 점막이 부풀어 올라 잠을 못 잘 정도로 코가 막히게 됩니다. 코를 뻥 뚫을 수 있는 방법이 있을까요? 영향혈, 즉 코 바로 옆 움푹 들어간 지점을 손가락으로 누르고 양손을 오므린 다음 혀를 지그시 누르면서 30번 비벼줍니다. 그런 다음 검지손가락을 입술 위아래에 가져다 놓고 우우 소리를 내며 양쪽으로 30번 비벼주면 코가 뻥 뚫립니다. 또 다른 방법은 막힌 코가 위로 향하게 누운 뒤 고개를 들어 발끝을 바라봅니다. 이 상태로 2-30초 버티면 아래쪽 코가 수축하고 위쪽 코가 팽창하면서 막힌 코가 뻥 뚫리게 됩니다.